ވާހަކަގަޑި. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. އާންޓީ އަނެއްކާވެސް މިއަދު މި ކުދިންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާލަދޭން. މި ވާހަކަޔަށް ކިޔަނީ މާމަގެ ނަސޭހަތް. ހިނގާބަލަ ދޯ މި ވާހަކައިގަ ވަނީ ކިހިނެއްތޯ ބަލާލަން. ނުހާއަކީ މާމަދެކެ ވަރަށް ލޯބިވާ ކުއްޖެއް. އެއްދުވަހަކު ނުހާގެ މާމަ ހޮޅުއަށީގަ އިށީނދެލައިގެން އިން. މާމަ ނުހާއަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔައިދިން. ވަކަރު ޝަހަރުގަ ދިރިއުޅޭ ކުދިންނަކީ ވަރަށް ސިއްހަތަށް ބަލައިގެން އުޅޭ ވަރަށް އެކުވެރި ކުދިންތަކެއް. އެއްދުވަހަކު މި ހުރިހާ ކުދިންތައް އެކުވެގެން މައުރަޒެއް ބާއްވައިފި. މައުރަޒުގެ މޭޒުތައް އަތުރައިގެން ތަފާތު އެއްޗެހި ވިއްކަމުން ހުރިހާ ކުދިން ބައިވެރިވެގެން އުޅުނު. ވަކަރު ޝަހަރުގަ ދިރިއުޅޭ ކުދިންގެ ތެރެއިން އައިޝާއަކީ އަބަދުވެސް އެހެން މީހުންނަށް ވަރަށް ދެރަކޮށް ހިތާ ކުއްޖެއް. އައިޝާވެސް އުޅެނީ މި މައުރަޒުގަ ބައިވެރިވެގެން ޖޫސް ވިއްކަން. އައިޝާގެ މޭޒުން ޖޫސް ތައްޓެއް ގަނެލާނެ އެއްވެސް މީހަކު ނާދޭ. މައުރަޒުގެ އެހެން މޭޒުތައް ކައިރީގަ ކިއުތައް އޮތްތަން ފެނިފަ އައިޝާ ވަރަށް ބޮޑަށް މާޔޫސްވެ ދެރަވެއްޖެ. އަދި ހަދާނެ ގޮތަކާމެދު ވިސްނަން ފެށި. ކުއްލިއަކަށް ފުންމައިގެން ތެދުވެ، ވަރަށް ބާރު އަޑަކުން އައިޝާ މޭޒު ކައިރީގަ ހުރި ތަކެތި އިޝްތިހާރު ގޮވަން ފަށައިފި. ރަޙްމަތްތެރިންނޭ، އަވަހަށް އާދޭ! މިހުރީ ކަރުހިއްކުން ފިލުވާލަދޭ އެކި ވައްތަރު ވައްތަރުގެ މީރު ބުއިންތައް. މި ހޫނުގަދަ ދުވަހު ކަރުހިއްކުން ފިލުވާލަދޭން އަވަހަށް އާދޭ! އައިޝާ އިޝްތިހާރު ގޮވަގޮވާ ވަރުބަލިވީއިރުވެސް އައިޝާގެ މޭޒު ކައިރިއަށް އެއް ކުއްޖަކުވެސް ނައި. މިކަމާ ވީ ދެރައިން ހަދާނެ ގޮތަކާމެދު ވިސްނަން ފެށި. އަދި ދެކޮޅު ހޯދާ ބަލާލިއިރު މައުރަޒުގެ މެދުގަ ހުރި މޭޒު ކައިރިން ގިނަ އަދަދަކަށް މީހުން އެއްވެފައިވާތަން ފެނުނު. ބަލާކަށް ނުހުރެ ވާނުވާ ބަލަން އައިޝާ ދުވެފަ ހިނގައްޖެ. އެއީ ޑޮކްޓަރ ނިހާންގެ މޭޒު. އެ މޭޒު އެހެން މޭޒުތަކާ ވަރަށް ތަފާތު. ޑޮކްޓަރ ނިހާންގެ މޭޒަކީ ދަތްތަކަށް ފަރުވާދޭ ހާއްސަ މޭޒެއް. މޭޒު ކައިރިއަށް އެއްވެފައިވާ ކުދިންތައް ގިނަކަމުން އައިޝާ އެ މޭޒާ ކައިރިއަށް ދެވޭ ގޮތެއް ނުވި. އެކަމަކު އެނބުރި ދާން ހިޔާލެއް ނުކުރި. ޑޮކްޓަރ ނިހާންއަށް މިހާ ގިނަ މީހުން އެއްކޮށްގެން މި ކުރާ ކަމެއް ނުބަލައެއް ނުދާނަން، އައިޝާ ހިތަށް އެރި. މޭޒު ކައިރިއަށް ގޮސް ބެލިއިރު، ޑޮކްޓަރ ނިހާން އިނީ އަލީ ބޭބެގެ ދަތް އުފުރަން. އަލީ ބޭބެގެ ދަތް އުފުރަން ޖެހުނީ މާ ބޮޑަށް ފަނިކައިގެން. ދަތްކޮޅު އުފުރާލަމުން އަލީ ބޭބެ ވަރަށް ދެރަވެލާފަ ބުނި. ދެން މޭވާކޮޅެއްވެސް ކާލެވޭނީ ހާދަ އުނދަގުލުންނޭ. ހާދަ ދެރައޭ. އަލީ ބޭބެ ދެރަވެގެންދާތަން ފެނުމުން ޑޮކްޓަރ ނިހާން ބުނެލި. އަލީ ބޭބެގެ ދަތްތަކަށް ތިޔަހެންވީ ރަނގަޅަށް ދަތް ނޫނގުޅުމުން. އަދި މާ ގިނައިން ފޮނި އެއްޗެހި ކައި ހެދުމުން. ދަތަށް ގެއްލުމެއް ލިބިފަ ހުރިތޯ ބަލާލަން އަހަރަކު ދެފަހަރު ޑޮކްޓަރަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އަލީ ބޭބެއަށް ޑޮކްޓަރ ނިހާން ވިސްނަދިން. ޑޮކްޓަރު ނިހާން މިހެން ބުނުމުން އެތާނގަ ތިބި ކުދިންތައް ދަތްތައް ޑޮކްޓަރަށް ދައްކާލުމަށް ޑޮކްޓަރ ނިހާން މޭޒުގަ ނަން ނޯޓު ކުރަން ފެށި. އަދި އައިޝާ ހިތަށް އެރި. އަހަރެން ވެސް މިފަހަރު ވާނެ ދަތްތައް ޑޮކްޓަރަށް ދައްކާލަން. އެންމެ ފަހުން އައިޝާވެސް ނަން ނޯޓުކޮށްލި. ނަން ނޯޓުކުރި ތަރުތީބުން އައިޝާގެ ނަންބަރު ޖެހިއްޖެ. ޑޮކްޓަރު ނިހާން އައިޝާގެ ދަތްތައް ބަލާލަމުން ބުންޏެ. ރަހުމަތްތެރިޔާ، ރަހުމަތްތެރިޔާގެ ދަތްތައް ރީތިކޮށް ހުއްޓަސް ދަތް ނޫނގުޅަންޏާމު ދަތްތައް ހަލާކުވެދާނެ. މިހާރުވެސް މިހުރީ ބައެއް ދަތްތައް ހަލާކުވެފަ. ޑޮކްޓަރު ނިހާން މިހެން ބުނުމުން އައިޝާ ވަރަށް ލަދުގަނެއްޖެ. އަދި އައިޝާ ބުނެލި. ޑޮކްޓަރު، ޑޮކްޓަރު ދަތްތައް ތިހާ ރީތިކޮށް ތި ހުންނަނީ އަޅެ ކީއްވެތަ؟ ޑޮކްޓަރު ނިހާންގެ ރީތި ދަތްތައް ދައްކާލާފަ ހީލާފަ ބުނެލި. އަހަރެން އެއްގޮތަކަށްވެސް ދަޅުގަ ބަންދުކުރި ބޮކިއަރުވާ ބުއިންތަކެއް ނުބޮން. ވަރަށް މަދުން ފޮނި އެއްޗެހި ކައި އުޅެނީ. އަދި ކޮންމެ ދުވަހަކުވެސް ދެއިރު ދަތް އުނގުޅާ ރީތިކޮށް ސާފުކުރަން. ދަތް ވަރުގަދަކޮށް ބެހެއްޓުމަށް ވަރަށް ގިނައިން ކިރުބޮން. އައިޝާވެސް މިގޮތަށް ކަންތައް ކުރާނަމަ ދަތްތައް އިންޝާﷲ ހަލާކެއް ނުވާނެ. ޑޮކްޓަރު ނިހާން ދެއްކި ވާހަކަ އަޑުއަހާ އެތާ ތިބި ހުރިހާ ކުދިންވެސް އެކުދިންގެ ދަތްތައް ހަލާކުވާން މެދުވެރިވި ސަބަބު އެނގުމުން ވަރަށް ދެރަވެއްޖެ. އަދި މީގެ ފަހުން ދަތްތައް ހަލާކުވާ ކަހަލަ ކަންތައް ނުކުރުމަށް އަޒުމް ކަނޑައެޅި. އައިޝާވެސް މި ވާހަކަތައް ގަބޫލުކޮށް، ޑޮކްޓަރު ނިހާނަށް ޝުކުރު އަދާކުރުމަށްފަހު އައިޝާގެ މޭޒު ކައިރިއަށް ދިޔަ. ވާހަކަ މިހިސާބުން ނިމުމުން ނުހާގެ މާމަ ބުނެލި. ދަރިފުޅާ، ދަތްތަކާމެދު ވަރަށް ފަރުވާތެރިވާން ވާނެ. ކޮންމެ ދުވަހަކުވެސް ދެއިރު ބޭސް ބޭނުންކޮށްގެން ދަތްތައް އުނގުޅާލަން ވާނެ. ގިނައިން ކިރުބުއިމުން ދަތްތައް ވަރުގަދަ ވާނެ. ބޮކިއަރާ ބުއިންތަކާ ދުރުވެ، ފޮނި އެއްޗެހި މަދުން ކެއުމަށް އާދަކުރަން ވާނެ. އަދި ގަވާއިދުން ކޮންމެ އަހަރަކުވެސް ދެފަހަރު ޑޮކްޓަރަށް ދައްކައި ފަރުވާ ދިނުމަކީ އެންމެ ރަނގަޅު ގޮތް. މާމަ ނުހާ ގައިގަ ފިރުމާލާފަ ހީލާފަ ބުނެލި. މާމަގެ ނުހާ ތި ރީތި ރީތި ދަތްތައް ހަލާކުވިޔަ ނުދިނުމަށް މަސައްކަތް ކުރާނަން ދޯ؟ ނުހާ ބުނެލި. އާ މާމާ، މީގެ ފަހުން ދަތްތަކާމެދު އަޅުގަނޑު ވަރަށް ފަރުވާތެރިވާނަން. ކޮންމެ ދުވަހަކުވެސް ހެނދުނު އަދި ނިދުމުގެ ކުރިން ބޭސް ބޭނުންކޮށްގެން ދަތްތައް އުނގުޅާލާނަން. މި ވާހަކަތައް އަޑުއަހާފަ މާމަ ވަރަށް އުފާވި. އަދި ނުހާ ގައިގަ ފިރުމާލި. އެއަށްފަހު ބުނެލި، މާމަގެ މި ނަސޭހަތް އަޑުއަހާ މި ބުނި ގޮތަށް ކަންތައް ކޮށްފިނަމަ ނުހާގެ ދަތްތައް ވަރަށް ރީތިކޮށް ހުންނާނެ. މާމަ ތި ދިން ނަސޭހަތް އަޑުއަހާ އަމަލު ކުރާނަން، ނުހާ ބުނެލި. ކުދިންނޭ، މިހާރު މިއޮތީ ވާހަކަ ކިޔާލާ ނިމިފަ. އާންޓީ އުއްމީދު ކުރަން މި ވާހަކަޔަކީ ވެސް މިކުދިންނަށް ވަރަށް ރީތިވި، އަދި މިކުދިން ވަރަށް ޝައުގުވެރިވި ވާހަކަޔަކަށްވުން. އިންޝާﷲ އެހެން ފަހަރަކުން އެހެން ވާހަކަޔަކާއެކު މިކުދިންނާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އާންޓީ ވަކިވެލާނަން. جزاكم الله خيرا.